మాతాజీ మీరు మ్యూట్ లో ఉన్నారు మాతాజీ. हरे राम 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 हरे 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 హరే కృష్ణ భక్తులందరికీ స్వాగతం. హరే కృష్ణ. రాధా గోవింద ఆలయం తరపునందరికీ కూడా స్వాగతం. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఈ కర్జర్ ఎందుకో మూవ్ కాలేదు ఎంతసేపు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే రామ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంస్య
శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖామితాంశ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण నిన్నటితో మనకి ఇది స్క్రీన్ యూట్యూబ్ చూపిస్తున్నారు మాతాజీ. ప్రెజెంటేషన్ చూపించరా? యూట్యూబ్ స్క్రీన్ వస్తుందా? హరే కృష్ణ. మంగళచరణం రాలేదా? నాకు బాగానే వస్తుంది ఇక్కడ. యూట్యూబే కనిపిస్తుందండి మాకు. హరే కృష్ణ మాతాజీ. హరే అది కృష్ణ. చేంజ్ చేసుకోండి, మీరు ఎవరికి వాళ్ళు చేంజ్ ఓకే చేసుకోండి. ఓకే ఓకే. ఇప్పుడు ఇప్పుడు కనిపిస్తుంది మాతాజీ. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. ఇప్పుడు మనకి నిన్నటి అధ్యాయంతో ఆరు అధ్యాయాలు అయిపోయినాయి. అంటే ఒక షట్కం అయిపోయింది. ఒక షట్కం అంటే మనకి కర్మయోగం మొత్తం కూడా కంప్లీట్ అయింది. ఇప్పుడు మనం భక్తి యోగంలోకి ఎంటర్ అయ్యాం. ఇప్పుడు ఈ 7వ అధ్యాయం నుంచి 12వ అధ్యాయం దాకా భక్తి యోగం. ఈ భక్తి యోగంలో మనము ఏం చెప్పుకోవాలి అంటే, ఇప్పుడు 7వ అధ్యాయంలో ఏం చెప్తున్నారు? జ్ఞాన విజ్ఞానాలను పొంది యుద్ధం చెయ్యి అని చెప్తున్నారు భగవంతుడు. అంటే భగవంతుడు ఐశ్వర్య జ్ఞానము, ఆశ్రయ జ్ఞానం దీని గురించి చెప్తారు. జ్ఞాన విజ్ఞానాలు శ్రవణంతోనే సిద్ధిస్తాయి అని చెప్పారు. సమస్త పదార్థాల అస్తిత్వానికి కృష్ణుడే కారణం అని చెప్తున్నారు. తర్వాత ఆశ్రయ జ్ఞానం, కృష్ణాన్ని మించిన సత్యం ఇంకొకటి లేదు అని చెప్పినాను కూడా భగవంతుడు ఈ అధ్యాయంలో చెప్తున్నారు. మూఢులు, నరాధములు, మాయావసులైన, వివేకం కోల్పోయిన వాళ్ళు, తర్వాత దానవ స్వభావం ఉన్నవాళ్ళు, వీళ్ళందరూ కూడా భగవంతుడిని శరణు వేడని వాళ్ళు. భగవంతుడికి శరణు వేడుకోరు, ఆయన్ని నమ్మరు అనమాట వీళ్ళు. తర్వాత కృష్ణుని శరణు వేడే వాళ్ళు ఎవరంటే ఆర్తులు, అర్ధార్థులు, జ్ఞానులు, జిజ్ఞాసులు. వీళ్ళు భగవంతుడిని శరణు వేడుకుంటారు. అన్య దేవతారాధన అంటే ఏంటి అనే దాని గురించి కూడా చెప్పుకుంటాం ఈ అధ్యాయంలో. కృష్ణుని సరైన పద్ధతిలో శరణు ఎవరు వేడుకుంటారు అనే విషయాన్ని ఈ అధ్యాయంలో చెప్పుకుంటాం. ముక్తికాములు కృష్ణ భగవానుని శరణు వేడుకుంటారు. ఇప్పుడు మనకి 3 భాగాలుగా విభజించారు కదా భగవద్గీతని. ఈ 3 విభాగాల్లో
హరే కృష్ణ. మొదటి 6 అధ్యాయాలు అయిపోయినాయి. మొదటి 6 అధ్యాయాలు ఆ, ఇది ప్రధానీభూత భక్తి. ప్రధానీభూత భక్తి అంటే ఏంటి? మనకి కర్మ కానీ జ్ఞానం కానీ మరి కర్మ మరియు జ్ఞానం రెండు కూడా స్వరూప సిద్ధ భక్తికి తోడైనప్పుడు సహాయంగా ఉంటే అది ప్రధానభూత భక్తి అవుతుంది. ఈ ప్రధానభూత భక్తి గురించి చెప్పుకున్నాం మనం. నిష్కామ కర్మయోగము తర్వాత 7, 8 అధ్యాయాలు. నిష్కామ కర్మయోగం తర్వాత ప్రధానీభూత భక్తి వస్తుంది. ఇప్పుడు 7, 8 అధ్యాయాలు ప్రధానీభూత భక్తి, దాని గురించి చెప్పుకుంటాం ఇప్పుడు. తర్వాత 9, 10 అధ్యాయాలేమో కేవల భక్తి. కేవల భక్తి అంటే ఏంటి? కేవల భక్తి అంటే అగ్గించిన భక్తి, విశుద్ధ భక్తి, అనన్య భక్తి, ఇవన్నీ కూడా అంటారు. కేవల భక్తి పేర్లు అన్నమాట ఇవన్నీ కూడా. నిరంతరం స్వరూప సిద్ధ భక్తి చేయటాన్ని కేవల భక్తి అంటే. ఎప్పుడు కంటిన్యూస్గా 24 అవర్స్ కృష్ణ నామస్మరణదే, కృష్ణుడిదే నామస్మరణ చేస్తూ ఉండటం అన్నమాట. దాన్ని కేవల భక్తి అంటారు. నిరంతరం అంతరాయం లేకుండా. తర్వాత సాధారణ భక్తి ఏంటంటే 11, 12 అధ్యాయాలు సాధారణ భక్తి కిందికి వస్తుంది. తర్వాత జ్ఞానయోగం గురించి చెప్పుకుంటాం. ఇప్పుడు మనం ఈ 6 అధ్యాయాల్లో మనం చెప్పుకునేది ప్రధానీభూత భక్తి, కేవల భక్తి, సాధారణ భక్తి. ఈ మూడు విషయాల గురించి కూడా చెప్పుకుంటాం మనము. జ్ఞానం అంటే ఏంటి? త్వంపదార్థ జ్ఞానం. త్వంపదార్థ జ్ఞానం అంటే మన త్వంపదార్థ జ్ఞానం, తత్పదార్థ జ్ఞానం, ఐక్య జ్ఞానం. త్వంపదార్థ జ్ఞానం అంటే ఆత్మని గురించి తెలుసుకోవటం. తత్పదార్థ జ్ఞానం అంటే పరమాత్మ గురించి తెలుసుకోవటం. ఐక్య జ్ఞానం అంటే పరమాత్మతో ఐక్యం పొందటం, పూర్తిగా అనుసంధానం చేసుకోవటం, ఆత్మని పరమాత్మతో అనుసంధానం చేసుకోవటం అన్నమాట. తర్వాత నిష్కామ కర్మయోగి కొద్దిపాటి భక్తి చేసినప్పటికీ కూడా అభ్యాసకుడిని నిష్కామ కర్మయోగి అనే అంటారు. కొంచెం భక్తి చేస్తాడు, కొంచెం భక్తి చేసి మిగిలిన కర్మలన్నీ చేస్తుంటాడు. అప్పుడు అతన్ని కర్మ మిశ్రమ భక్తుడు అంటారు. అదే కొంచెం జ్ఞానం ఉంటుంది, కొంచెం భక్తి ఉంటుంది, జ్ఞానం ఎక్కువ అభ్యసించినప్పుడు జ్ఞాన మిశ్రమ భక్తుడు అంటారు అతన్ని. అట్లాగే జ్ఞానయోగి అనే పూర్తిగా జ్ఞానంలో పూర్తిగా స్థిరపడిపోయినప్పుడు మన 6వ అధ్యాయం, నిన్నటి అధ్యాయంలో చెప్పుకున్నాం కదా జ్ఞాని అంటే ఏంటి అన్నది. అలాంటి వాళ్ళని జ్ఞాని అంటారు. భగవద్గీతను ప్రామాణికమైన శుద్ధ భక్తులు ఎవరైనా చెప్తూ ఉంటేనే వినాలి. పాలు అంటే ఈ పాలని త్రాగాలంటే పాము వచ్చి తాగిందనుకోండి, అది విషం అయిపోతుంది. కాబట్టి భక్తుల ద్వారా మాత్రమే భగవద్గీతను వినాలి. వింటే ఆ భగవద్గీత సారం ఏంటి అన్నది మనకి తెలియబడుతుంది. లేకపోతే కనుక ఆ విషతుల్యమైనటువంటి ఆహారాన్ని మనం తీసుకుంటే మనం మొత్తం కలుషితం అయిపోతాం. భగవంతుడు ఎవరు అన్నది కూడా మనం గుర్తించలేము అన్నమాట. కాబట్టి మనము భక్తుల ద్వారా మాత్రమే వినాలి, శుద్ధ భక్తులు చెప్తే వినాలి. విద్య ప్రతిబింబిత చైతన్యాన్ని ఈశ్వరుడు, జీవుడి యొక్క అవిద్య వల్ల మాయ ఏర్పడింది అంటారు వీళ్ళు మాయవాదులు. ఓకే, ఇప్పుడు మనం అధ్యాయంలోకి ఎంటర్ అవుదాం. హరే కృష్ణ. మయ్యాసక్త మనః పార్థ. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. సప్తమాధ్యాయః విజ్ఞానయోగః. శ్రీ భగవానువాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం
యథాజ్ఞాస్యసి తృణు. భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు ఇక్కడ? ఓ పార్థ, మనస్సు నా మీద నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను. నేను నన్ను ఏ విధంగా, భగవంతుడు అంటే ఏంటి అనేది ఏ విధంగా తెలుసుకుంటావు అన్నది చెప్తాను నేను. కానీ నువ్వు ఎలా ఉండాలి అంటే ఇక్కడ మయాసక్త, నా నా మీద ఆసక్తి కలిగి ఉండాలి, నా గురించి తెలుసుకో నువ్వు. సమగ్రం, మయ్యాసక్త అనేది పదం ఇక్కడ ముఖ్యమైన పదం అన్నమాట. మయ్యాసక్త సమగ్రం. సమగ్రం అంటే పూర్తిగా, నా గురించి పూర్తిగా చెప్తాను నేను, నువ్వు విను అని చెప్పని చెప్తున్నారు ఇక్కడ ఫస్ట్ శ్లోకాలు. తత్సృణు అనే పదం మయ్యాసక్త మనః పార్థ యోగం యుంజన్ మదాశ్రయ అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తత్సృణు. తత్సృణు అనే పదం, తత్సృణు అంటే ఏంటంటే, తత్సృణు అనే పదం, తత్సృణు అంటే నా నుండి వినుము, నేను చెప్తాను విను. సమగ్రం, పూర్తిగా నా గురించి నేనే నీకు మొత్తం తెలియజేస్తాను, విను, చెప్పేది శ్రద్ధగా విను అని చెప్పినని ఇక్కడ భగవంతుడు చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో కూడిన భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగింది ఇంకేం లేదు అని చెప్తున్నారు. అంటే ఇక్కడ భగవంతుడు ఏం చెప్తున్నారంటే, భగవంతుడి యొక్క భౌతిక శక్తి, ఆధ్యాత్మిక శక్తి, దాని గురించి చెప్తున్నారు అనమాట. ఈ మొత్తం భౌతిక విశ్వం గురించి మొత్తం కూడా భగవంతుడు ఏర్పాటు చేసినటువంటిదే భౌతిక శక్తి. ఈ ప్రకృతి కానీ అన్నీ కూడా భగవంతుడి ఆధ్యాత్మిక శక్తి, భౌతిక శక్తి, భౌతికంగా ఏర్పాటు చేసినటువంటివి భౌతిక లోకాలు కానీ ఇవన్నీ కూడా అన్నీ కూడా నా ద్వారా ఏర్పాటు చేయబడ్డాయి. ఆధ్యాత్మిక శక్తి అంటే ఆధ్యాత్మిక లోకాలు. ఒక విరజా నది ఉంటుంది, ఆ విరజా నదికి కింద అన్ని భౌతిక లోకాలు, పైన అన్ని ఆధ్యాత్మిక లోకాలు అనమాట. ఇవన్నీ కూడా నా ద్వారా ఏర్పాటు చేయబడ్డాయి. ప్రతి దాంట్లో కూడా జీవాత్మలు ఉంటాయి. ఇవన్నీ కూడా నేనే బీజ ప్రదాతని మొత్తం అన్నింటికి కూడా అని చెప్పినని భగవంతుడు చెప్తున్నారు. జ్ఞానం అంటే భౌతిక విజ్ఞానం అంటే ఆధ్యాత్మికం విజ్ఞానము, భౌతిక విజ్ఞానము రెండు కూడా నేనే. విజ్ఞానం తెలుసుకోవటం, విజ్ఞానం అంటే తెలుసుకోవటం. అంటే జ్ఞానం అంటే ఏంటంటే దాని గురించి కొంతవరకు మనకు తెలుస్తుంది, అక్కడ ఆ వస్తువు ఉంది అని చెప్పినా తెలుస్తుంది. విజ్ఞానం అంటే పూర్తిగా అర్థం చేసుకోవటం, దాన్ని అనుభవపూర్వకంగా తెలుసుకోవటం అన్నమాట విజ్ఞానం అంటే. జ్ఞాన విజ్ఞాన తృప్తాత్మ. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో కూడిన భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి చెప్తాను విను అని చెప్తున్నారు ఇక్కడ. మనుష్యానాం సహస్రేషు కస్యతి యతతి సిద్ధయే యతతామపి సిద్ధానాం కస్యన్మాం వేతి తత్వతః. ఎన్నో వేల మనుషుల్లో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళల్లో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు. అది అంటే ఎన్నో జీవాత్మలు ఎన్నో ఉన్నాయి ఆయన నుంచి వచ్చినటువంటివి. కానీ అవన్నీ ఏంటంటే అవిద్య ఆవరించి అన్నీ నేనే చేస్తున్నాను అని చెప్పిననే అహంకారంతో ఉంటాయి అన్నమాట. ఆ అహంకారం మూలంగా అవిద్య ఆవరిస్తుంది, ఆవరించి భగవంతుడిని గుర్తించలేరు. ఆ భగవంతుడిని గుర్తించటము అన్నది ఆ జీవాత్మ యొక్క ఆనందం వస్తుంది జీవాత్మకి, ఆ భగవంతుడి నుంచి వచ్చినటువంటి శక్తి కాబట్టి.
కానీ ఈ అహంకారం అనేది ఆవరిస్తుంది. ఆవరించేటప్పటికి అన్నీ నేనే చేస్తున్నాను, ఈ దేహం నాది, అన్నీ నాకు కావాలనుకుంటూ ఉంటుందన్నమాట జీవాత్మ. అట్లా అట్లా ఎన్నో ఆత్మలు ఉన్నాయి. మనుష్యానాం సహస్రేషు, చాలా ఉన్నారు, అంతమంది ఉన్నారు. కానీ కశ్చిత్ యతసిద్ధయేత్, ఎక్కడ ఒక్కడో యోగ సిద్ధిని కలిగి ఉంటాడు. ఏ ఒక్క ఆత్మ అవిద్యను పోగొట్టుకుని ఆ భగవంతుడిని గుర్తించాలనేటువంటి ధ్యాసలో ఉంటుంది. అలా ప్రయత్నించి పరిపూర్ణత అట్లా ప్రయత్నించి వాళ్ళు అవిద్యను పోగొట్టుకుని పూర్తిగా వాళ్ళు అది అవిద్య ఎట్లా పోతుంది? ఫస్ట్ నిష్కామ కర్మయోగాన్ని ఆచరిస్తారు. నిష్కామ కర్మయోగాన్ని ఆచరించి దాని ద్వారా అంతఃకల్మష శుద్ధి కలుగుతుంది. అంతఃకల్మష శుద్ధి కలగటం ద్వారా ఆ జ్ఞాన యోగంలో ప్రవేశిస్తారు. జ్ఞానంలోకి ఆ జ్ఞానం కలుగుతుందన్నమాట వాళ్ళకి. అప్పుడు ఆ జ్ఞానం కలగటం ద్వారా వాళ్ళకి అవిద్య తొలగిపోయి ఆత్మ నేను, ఆత్మ వేరు, శరీరం వేరు. ఈ శరీరం కూడా భగవంతుడు ఏర్పాటు చేసినటువంటిదే. భౌతిక శక్తి, ఆధ్యాత్మిక అంతరంగిక శక్తి, భౌతిక శక్తి. ఆ అంతరంగిక శక్తి ఏది అంటే మన జీవాత్మ. అది ఆ భగవంతుడి నుంచి వచ్చినటువంటిదే. అది కూడా అది భగవంతుడు చెప్తున్నారు అనమాట. పరిపూర్ణత సాధించిన వాళ్ళల్లో ఎక్కడో ఒకళ్ళు ఉంటారు. అదేంటంటే ఆ భక్తిలో నెలకొనగలుగుతారు. ఆ భక్తిలో ఎలా నెలకొంటారు? భక్తి చేయటం ద్వారా మాత్రమే భగవంతుడిని గుర్తించగలుగుతారు. ఎలా భక్తి చేస్తారు? ఒక సాధు సంఘం, సాధువు కృప కావాలి ఫస్ట్. ఆ సాధువు కృప ద్వారా గురు కృప లభిస్తుంది. ఆ గురు కృప ద్వారా శాస్త్రాధ్యయనం చేసి దాని ద్వారా భగవంతుడిని గుర్తిస్తారనమాట. అట్లా గుర్తించిన వాళ్ళలో కూడా ఏ ఒక్కడో నా కృపకు పాత్రుడవుతాడు అని చెప్తున్నారనమాట భగవంతుడు. భూమిరాపోనలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతియం మే భిన్న ప్రకృతిరషధా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారం అని 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. ఈ భౌతిక శక్తి ఇదంతా కూడా ఈ భౌతిక శక్తి మాయాశక్తి. ఈ ప్రకృతి గుణాల ప్రభావం చూపిస్తుంది. భౌతిక శక్తి ఏంటి? ఈ భూమి, నీరు, అగ్ని, గాలి, ఆకాశం ఇవన్నీ కూడా భగవంతుడి భౌతిక శక్తులు. ఇవన్నీ కూడా భగవంతుడే ఏర్పాటు చేశారు. ఆ భగవంతుడు ఏర్పాటు చేశారు అనే విషయాన్ని తెలుసుకోకుండా మన జీవాత్మ ఏమవుతుందంటే అహంకారంతో కప్పివేయబడుతుంది. అహంకారం ఆవృతమవుతుంది జీవాత్మకి. అప్పుడు మనం తెలుసుకోలేమన్నమాట. 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. అపరేమితస్పన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతం మహాబాహో ఏదం ధార్యతే జగత్. అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి. జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న మరో ప్రకృతి అంతకంటే మేలైనదని తెలుసుకో. పరా ప్రకృతి గురించి చెప్తాను. ఇదంతా కూడా అపరా ప్రకృతి. ఇప్పుడు చెప్పిందంతా కూడా ఇదంతా ఈ జీవులన్నీ కూడా తటస్థ జీవులు, తటస్థం అన్నమాట. తటస్థ భగవంతుడి తటస్థ శక్తి జీవులన్నీ కూడా. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తదా. నా ఈ 2 ప్రకృతులచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భావానికి అంతం కావడానికి నేనే కారణం అని తెలుసుకో. ఇప్పుడు అపరా ప్రకృతి ఏంటి? మనకి ఇక్కడ ఏం చెప్పారు? అపరేమితస్త్వన్య అపరా ప్రకృతి. ఏది? జీవరూపమైన ఈ జగత్తు మొత్తం కూడా అపరా ప్రకృతి. పరా ప్రకృతి ఏంటి? భగవంతుడి ఆధ్యాత్మిక ప్రకృతి మొత్తం కూడా పరా ప్రకృతి. ఆధ్యాత్మికమైనటువంటిదంతా కూడా పరా ప్రకృతి. ఈ భౌతికమైనటువంటిదంతా కూడా అపరా ప్రకృతి.
ఈ రెండు ప్రకృతులు కూడా సమస్త భూతాలు కూడా ఈ రెండు ప్రకృతుల నుంచే పుడుతున్నాయి అని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భావానికి అంతం కావడానికి నేనే కారణం అని తెలుసుకో. ఆధ్యాత్మిక లోకాలు కానీ, ఈ భౌతిక లోకాలు కానీ, జీవులు కానీ, ఇవన్నీ మొత్తం కూడా భగవంతుడి శక్తే, స్వరూప శక్తే అనేది తెలుసుకోమని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఇప్పుడు ముత్యాల హారంలో దారం ఉన్నట్లు, దారం వలన దారం ఆధారంగా ఉంటుంది. ఒక ముత్యాల హారం అందంగా కనిపిస్తూ ఉంటుంది, ముత్యాలు లైన్గా చక్కగా కూర్చోబడి ఉంటాయి కదా. మనకి దారం లోపల ఉంటుంది కదా, కనిపించదు, ముత్యాలే కనిపిస్తూ ఉంటాయి. అట్లాగే ఈ భౌతిక లోకాలు, ఆధ్యాత్మిక లోకాలు అన్నీ కూడా, అన్నీ భగవంతుడి శక్తి ఉంటుంది లోపల, అంతా పరమాత్మ ఉంటారు ప్రతి దాంట్లో కూడా. కానీ ఆయన కనిపించరు మనకి. ఆయన కనిపించినంత మాత్రాన లేనట్లు కాదు. దారం ఎలా అయితే కనిపించదో అలా భగవంతుడు కూడా మనకి కనిపించరు. కానీ ఆయన శక్తి ద్వారా మాత్రమే ఈ భౌతిక లోకాలు కానీ, ఆధ్యాత్మిక లోకాలు కానీ అన్నీ కూడా ఆ భగవంతుడి శక్తి ద్వారా మాత్రమే వాటి కక్షలో అవి సక్రమంగా ఉండి పని చేయగలుగుతున్నాయి. అది మొత్తం కూడా భగవంతుడి శక్తి. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. సత్యం అంటే నేనే, దాన్ని మించింది ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నా పైన ఆధారపడి ఉంది అని చెప్తున్నారు అనమాట. భగవంతుడి శక్తి, స్వరూప శక్తి ఈ మొత్తం కూడా ఆయన మీదే ఆధారపడింది. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. ఓ కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోనే ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మరియు నరులలో వారి సామర్థ్యంగా నేను ఉన్నాను. అది కుంతిపుత్రుడా, నేను నీళ్ళల్లో ఉన్నటువంటి రుచి మనం 10వ అధ్యాయంలో చెప్పుకుంటాం. ఇప్పుడు ఈ 10వ అధ్యాయం వస్తుంది కదా, భగవంతుడి గురించి అంతా కూడా చెప్పుకుంటాం. ఆ నీళ్ళల్లో ఉన్నటువంటి రుచి నాది. తర్వాత అంటే నేను ఏర్పాటు చేసినటువంటివి అవన్నీ కూడా నా శక్తులే. సూర్యచంద్రుల్లో ఉన్నటువంటి కాంతి, సూర్యుల్లో ఉన్నటువంటి వెలుగు కానీ, కాంతి కానీ అంతా కూడా భగవంతుడి నుంచి వచ్చినటువంటిదే. చంద్రుడిలో ఉన్నటువంటి కాంతి కూడా భగవంతుడి నుంచే. ఆ చంద్రుడిలో కిరణాల ద్వారా మనకి మొత్తం కూడా ఈ ఔషధాలలో వచ్చే శక్తి అంతా కూడా చంద్రకిరణాల ద్వారా వస్తుంది. ఔషధ శక్తి మూలికల్లో, వాటిల్లో, మళ్ళా ఫ్రూట్స్లో టేస్ట్ కానీ, ఫ్రూట్స్లో వచ్చే కలర్ కానీ, ఫ్లవర్స్లో ఆ రంగు కానీ, ఆ అందం కానీ అంతా కూడా చంద్రకాంతి మూలంగా వస్తుందన్నమాట. అది వేదాల్లోని ఓంకారం కూడా నేనే అని చెప్తున్నారు. వేదంలోని ఓంకారం నేనే. అది మనకి ఎలా తెలుస్తుందంటే, మనకి ఒక సముద్రపు హోరులో ఓంకారం వినిపిస్తూ ఉంటుంది, శబ్దంలో ఓంకారం వినిపిస్తూ ఉంటుంది. ఒక ఎత్తైన ప్రదేశానికి వెళ్ళి కొంచెం కిటికీ తలుపు ఓపెన్ చేసి చూడండి, ఓం అని శబ్దం వస్తూ ఉంటుంది. ఎక్కడో ఎందుకు, మన శరీరంలోనే ఓంకారం ఉంది. ఉచ్ఛ్వాస నిశ్వాసాల్లో ఓంకారం ఉంది. మనం గాలి వదులుతుంటే ఓంకారం వస్తుంది, గాలి పీల్చేటప్పుడు ఓంకారం వస్తుంది. ప్రతి దాంట్లో కూడా ఆ భగవంతుడి శక్తే నిక్షిప్తమైందనమాట. ఆకాశంలో శబ్దం, మరియు నరులలో వారి సామర్థ్యంగా నేనే ఉన్నాను. నరుల్లో ఉన్నటువంటి శక్తి కూడా, చైతన్యం కానీ అంతా కూడా ఆ భగవంతుడే. ఆ భగవంతుడి శక్తి లేకపోతే ఆ పరమాత్మ ఆత్మ వెళ్ళిపోయారంటే డెడ్ బాడీ అయిపోతుంది. మొత్తం శక్తి అంతా కూడా భగవంతుడిదే. రుచి జలం, వెలుగు సూర్యచంద్రులు, ఓంకారం వైదిక మంత్రాలలో ఓంకారం, శబ్దం ఆకాశంలో వచ్చేటువంటి శబ్దం, ఆకాశంలో వచ్చే ఓంకారం శబ్దం, ఓం అనే శబ్దమే వస్తూ ఉంటుంది ఆకాశంలో. మానవుడు సామర్థ్యం, మనలో ఉన్నటువంటి శక్తి, మనం మాట్లాడగలుగుతున్నా, మన తెలివితేటలు చూపిస్తున్నా, అది నాది నాది నేను నేను అనుకుంటాం. కానీ
ఆ భగవంతుడే మన లోపల పరమాత్మ రూపంలో ఉండి ఆ శక్తిని, ఆ చైతన్యాన్ని మనకి ఆత్మ ద్వారా మొత్తం కూడా చైతన్యం శరీరం అంతా వ్యాపించింది. ఆ సామర్థ్యం అన్నది భగవంతుడిది, మానవుడిది సామర్థ్యం. భూమి వాసన, మన వాసన, భూమి వాసనను తెలియజేస్తుంది ముక్కు. ఈ గాలి పీల్చుకుంటున్నామంటే అది భగవంతుడి శక్తి. అగ్ని వేడిమి. తర్వాత జీవించే జీవులలో జీవనం, ఆ జీవశక్తి కూడా నాదే అని చెప్తున్నారు. తపస్సులలో తపస్సు, ఆది బీజము సమస్త ఆస్తిక్యాలలో, బుద్ధిశాలలో బుద్ధి తెలివితేటలు, శక్తిమంతులలో పరాక్రమ శక్తి, బలవంతులలో బలము, ధర్మసూత్రాలకు విరుద్ధం లేని మైథున శక్తి. ఇవన్నీ కూడా నా నుండి ఉద్భవించినటువంటివే. ఇవన్నీ నేను ఏర్పాటు చేసినటువంటివే. ఒక జీవుడికి ఒక ప్రకృతిలో కానీ మొత్తం అన్నింటిలో కూడా ఉన్నటువంటి శక్తి నాదే, నా నుండి వచ్చినటువంటివి అవన్నీ కూడా అంతా నాదే అని చెప్తున్నారు భగవంతుడు. ఏ చైవ సాత్విక భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణములకు చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకోను. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. ఇప్పుడు రజోగుణం, సత్వగుణం కానీ, సత్వగుణం అంటే మనం ప్రశాంతంగా ఉండటం, కోపం తాపం ఏమి ఉండవు. వాళ్ళు సత్వగుణంలో ఎప్పుడు ఉంటారు? వాళ్ళు జపం చేసుకునేటప్పుడు, పూజ చేసేటప్పుడు, ఒక టెంపుల్కి వెళ్ళేటప్పుడు, చక్కగా ఆనందంగా ఉన్నప్పుడు, అప్పుడంతా కూడా సంతోషంగా ఉన్నప్పుడు సత్వగుణంలో ఉంటారు వాళ్ళు. తర్వాత రజోగుణం, తమోగుణం, ఈ మూడు కూడా. రజోగుణం కోపం తెప్పిస్తూ ఉంటుంది, అహంకారం తెప్పిస్తుంది, కోపం తెప్పిస్తుంది. ఇవన్నీ కూడా రజోగుణ స్వభావాలు. ఈ రజోగుణం కానీ తమోగుణం కానీ అవన్నీ కూడా, ఈ మూడు గుణాలు కూడా భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకున్నాము. భగవంతుడి శక్తి అవన్నీ కూడా. వాటిల్లో నేను లేను. ఆ గుణాల ప్రభావం వాటిల్లో నేను లేనంటే ఆ గుణాల స్వభావ ప్రభావం భగవంతుడి మీద ఏం చూపించదు. భగవంతుడిలో లేవు ఆ గుణాలు. సత్వగుణం, రజోగుణం, తమోగుణం, ఈ గుణాల ప్రభావం. కానీ ఆ గుణాలన్నీ కూడా జీవుల్లో ఉన్నాయి, జీవులకి ఏర్పాటు చేయబడి. వాటిలో నేను లేను, నాలో ఉన్నాయి. నేను ఏర్పాటు చేసినటువంటివి ప్రకృతి ద్వారా, ఆ జీవుడి చేసిన కర్మల ద్వారా ఆ గుణాలతో సంబంధించిన శరీరం ఏర్పడుతూ ఉంటుందన్నమాట. అది నేనే, బీజ ప్రదాత నేనే అని చెప్తున్నారు అక్కడ. త్రిభిర్గుణమైర్భావైః ఏవి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణము అనే మూడు గుణాల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఈ గుణాలకు అతీతుడను, నశింపులేని వాడును అయిన నన్ను తెలుసుకోలేకున్నది. అది గుణాతీతుడు భగవంతుడు. ఆ భగవంతుడిని తెలుసుకోలేకపోతున్నది. ఎందువల్ల? ఈ సత్వగుణము, రజోగుణం, తమోగుణం అనే మూడు గుణాల ద్వారా మోహితులైపోతారు. మోహితులైపోయి రజోగుణం, సత్వగుణంలో ఉంటారు. శుద్ధ సత్వంలోకి వెళ్తే కానీ భగవంతుడిని గుర్తించలేరు. సత్వగుణంలో ఉన్నప్పుడు వాడు ఆనందం పొందుతూ ఉంటాడు, ఇది చూసుకుంటూ ఉంటాడు, భార్య పిల్లల్ని సక్రమంగా చూసుకోవటం, ఒక దీంట్లో ఏదో కొంచెం భక్తి చేస్తూ ఉంటాడు. అప్పుడు సత్వగుణంలో ఉంటాడు. అంత మాత్రాన భక్తుడు శుద్ధ భక్తుడు అయినట్లు కాదు. అట్లా సత్వగుణం, రజోగుణం అంటే కోపం వస్తూ ఉంటుంది, చికాకు పడుతూ ఉంటారు, అవన్నీ కోరికలు కలుగుతూ ఉంటాయి. ఇవన్నీ కూడా రజోగుణం. ఇక్కడ రజోగుణం. తమోగుణం అంటే వాళ్ళు మోహానికి మోహంలో పడిపోతూ ఉంటారు అన్నమాట. తమోగుణం. ఈ మూడు గుణాల ద్వారా మోహితులు అవుతూ ఉంటారు. మొత్తం కూడా ప్రపంచం అంతా కూడా గుణాలకు అతీతుడనైన భగవంతుడిని వాళ్ళు గుర్తించరు. నశింపులేని పదార్థం ఏది అంటే ఆ భగవంతుడు, ఆ భగవంతుడి స్వరూప శక్తి.
అది గుర్తించలేకపోతున్నాం. మనం అన్నీ మనమే చేస్తున్నాం అనుకుంటున్నాం. అనుకుని నేను, నాది, నేను నేను అనుకుంటున్నాం. నేను అనేది పోతే తప్పించి మనం భగవంతుడిని గుర్తించలేము. దైవీశేష గుణమయీ మమ మాయా దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవీ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలరు. పూర్తిగా ఈ దైవీ మాయని దాటడం ఎవరి వల్ల శక్యం కాదు. ఎవరైతే భగవంతుడిని ఆశ్రయిస్తారో వాళ్ళకి మాత్రమే అది కుదురుతుంది అని చెప్తున్నారు ఇక్కడ. దైవీ శేషా గుణమయ్యే మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి. భౌతిక ప్రకృతికి సంబంధించిన 3 గుణాలతో కూడిన దివ్య శక్తిని దాటడానికి శక్తి కానిది. కానీ నన్ను శరణ పొందిన వారు దానిని సులభంగా దాటగలుగుతారు. అన్నీ నాది నేను అనుకుంటూ ఉంటారనమాట. నేను చెప్పినట్లు వినాలి. ఒక గుర్రం కొనుక్కుంటాం. ఆ గుర్రం ఉంటుంది మన దగ్గర. ఆ గుర్రం ఉన్నప్పుడు ఆ గుర్రానికి దాణా పెడుతూ ఉంటాం. రోజు ముగ్గేళ్ళు దాణా పెడుతూ ఉంటాం. దాణా పెట్టినప్పుడు అదేం చేస్తుంది? అది మనం చెప్పినట్లు వినాలని మనం ఎక్స్పెక్ట్ చేస్తూ ఉంటాం. నాకు కావాలి, నేను చెప్పినట్లు వినాలి, నేను దానికి దాణా పెడుతున్నాను, దాన్ని నేను పోషిస్తున్నాను, కాబట్టి నా మాట అది వినాలి అని చెప్పినాను ప్రతి మనిషి కూడా కోరుకుంటాడు. వాళ్ళ దగ్గర ఉన్నటువంటి దాన్ని పోషించటం కానీ, ఆ తెచ్చుకున్న వస్తువు సక్రమంగా పనిచేయటం కానీ, ఆ విషయం అంతా కూడా నా అండర్లో ఉండాలని అనుకుంటారు. అలాగే భగవంతుడు కూడా మొత్తం ఆయన శక్తి, ఇదంతా కూడా మొత్తం ఆయన స్వరూప శక్తి అయినప్పుడు ఈ భౌతిక ప్రకృతి కానీ, ఆధ్యాత్మిక ప్రకృతి కానీ, జీవులు కానీ మొత్తం అంతా కూడా భగవంతుడే అయినప్పుడు ఆయన ఎక్స్పెక్ట్ చేయటంలో తప్పలేదు కదా. ఆ భగవంతుడు ఎక్స్పెక్ట్ చేస్తారు. ఎలా? జీవుడు మొత్తం నన్ను కొలవాలి, నాకు దగ్గర కావాలి, నాకు సేవ చేయాలి అనుకుంటాడు ఆయన భగవంతుడు. అన్నీ నేను ఏర్పాటు చేశాను. ఒక ఆక్సిజన్ సిలిండరు మొన్న కోవిడ్ వచ్చినప్పుడు ఒక్క ఆక్సిజన్ సిలిండర్ కొనాలన్నా కూడా శక్తి లేని పరిస్థితుల్లో అంత డబ్బులు ఖర్చు పెట్టేశారు. ఒక టెంపుల్ కట్టించడానికి ఒక 10,000 ఇవ్వండి, ఒక 5,000 ఇవ్వండి అంటే వెనక్కి చూసుకుంటాం. బ్యాంకుల్లో అమౌంట్స్ ఉంటాయి. అయినా సరే ఆ భగవంతుడి సేవ చేయటానికి మనము వెనకాడుతూ ఉంటాం. అదే మన అవసరాలు, మనకి అవసరం లేకపోయినా సరే దాన్ని క్రియేట్ చేసుకుని దానికి ఎంత ధనమైనా వెచ్చిస్తాం అన్నమాట. భగవంతుడిని గుర్తించాం మనం. మొత్తం ఆయన స్వరూప శక్తి మొత్తం అంతా కూడా ఆయన బీజ ప్రదాత, మొత్తం ఆయన ఏర్పాటు చేసింది ఇదంతా కూడా. అది మనం గుర్తించలేకపోతున్నాం. దైవీ మాయని మనం గుర్తించలేకపోతున్నాం. సామాన్యులకి సాధ్యపడదు అది. పరమ భక్తులు, శుద్ధ భక్తులకు మాత్రమే ఆ భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవాలంటే చాలా సాధన చేయాలి. భక్తి అంత తేలిక కాదు. భక్తి అంటే ఆ భగవంతుడి మీద శ్రద్ధ, విశ్వాసం మొత్తం కూడా పెంపొందించుకుంటే తప్పించి ఆ భగవంతుడు అంటే ఏంటి అన్నది తెలియదు మనకి. అట్లా అయ్యి నాకు దగ్గర కావాలి భక్తులంటే, అలాంటి వాళ్ళంటే ఇష్టం నాకు అని చెప్పి నన్ను అనుకుంటారు. అనుకోవడంలో తప్పులేదు కదా. మనం ఒక చిన్న గుర్రాన్ని కొనుక్కుంటేనే నేను చెప్పిన మాట అది వినాలి అనుకుంటున్నామే. అలాంటప్పుడు మొత్తం సృష్టి మొత్తం ఆయన ఆయన అండర్లో ఉన్నప్పుడు ఆయన మాట అనుకోవటంలో తప్పలేదు కదా. అది చెప్తున్నారు ఇక్కడ. దైవీ మాయను దాటడం కష్టం. ఏదంటే ఈ మాయలో పడిపోయినాం మనం. రజోగుణం, తమోగుణం దీంట్లో పడిపోయినాం. దీనిలో నుంచి బయటపడాలంటే చాలా కష్టం. ఎలా బయటపడాలి? ఒక సాధు సంఘం, ఒక గురువు, ఒక భగవంతుడి కృప, దాని ద్వారా మాత్రమే బయటపడగలుగుతాం. సామాన్యులకి సాధ్యపడదు. లేకపోతే మామూలుగా నేను ఏదో గుడికి వెళ్ళాను, దండం పెట్టేశాను, వచ్చేసాను అంటే సాధ్యపడదు. అదేదో కొంచెం భక్తి చేసుకున్నట్లు
అది బాగా ఎక్కువ చేసుకోవాలి. అంతా కూడా కృష్ణమయం. ఆ కృష్ణుడికి ఫుల్ సరెండర్ అవ్వాలి. ఫుల్ సరెండర్ అయితే తప్పించి ఆ భగవంతుడిని మనము చేరుకోలేము అనమాట. ఆ దైవీమయం దాటలేము. ఇక్కడ చూడండి, మనకి ఇస్కాన్లో మనకి ఇట్లా చేతులు ఎత్తి ఇలా హరే కృష్ణ చెప్తూ ఉంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఇట్లా చేతులు ఎత్తుతారు. అంటే నా చేతిలో ఏం లేదు, అయినా కృష్ణ నువ్వే అంతా నీదే అని చెప్పినని చూపిస్తారనమాట వాళ్ళు. ఏమీ లేదంతా నా మనసు మొత్తం నీకే సమర్పిస్తున్నాను, నన్ను శరణు వేడుకుంటుంటారు. శరణ్య అది అట్లా అయిపోవాలి. మనుషులు కూడా మొత్తం అంతా కూడా భగవంతుడికి సమర్పిస్తాము, మొత్తం అంతా నీదే అని చెప్పిన స్థితికి చేరుకోవాలన్నమాట. అట్లా అయితే నన్ను ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారని చెప్తున్నారు ఇక్కడ. గజేంద్రుడు మనం చెప్పుకున్నాం కదా స్టోరీ. అలాంటి వాళ్ళకి ఏంటంటే ఇలా తీసుకొని వెళ్ళిపోతారు. ఆయన గరుత్మంతుడి మీద డైరెక్ట్గా వచ్చేస్తారు. మన అన్నమాచార్యుడు, త్యాగరాజు, రామదాసు, వీళ్ళందరి దృష్టాంతాలు మనం విన్నాం, చూసాం, అన్నీ కూడా తెలుసు. అయినప్పటికీ కూడా మనం నేను నాది మర్చిపోలేకుండా ఉన్నాము. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవాధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. పాపాత్ములు పాపాలు చేస్తూ ఉంటారు. ఆ మూఢులు మూర్ఖత్వం కలిగి ఉంటారన్నమాట వాళ్ళు. మానవాధములు, వీళ్ళందరూ కూడా మానవుల్లో అధములు, పనికి మాలిన వాళ్ళు, మాయలో పడి వివేకం కోల్పోతారు. వాళ్ళు ఏం చేయాలి అనే తెలివితేటలు, వివేకం అంటే తెలివి, ఆ తెలివి అనేది లేకుండా అయిపోతుంది వాళ్ళకి. రాక్షస స్వభావాలు కలిగి ఉంటారు. వీళ్ళు నన్ను పొందలేరు, నన్ను గుర్తించలేరు. వీళ్ళకి రజోగుణం తమో గుణం ఎక్కువగా ఉంటుంది. తర్వాత మూఢాహ, అతి మూర్ఖులు అనమాట. గాడిద చాకిరి చేస్తూ ఉంటారు వాళ్ళు. వాళ్ళకి ఎంతసేపు ఆ చాకిరిలోనే ఉంటుంది, కానీ కృష్ణనామ స్మరణ చేసుకోవడానికి టైం ఉండదు వాళ్ళకి. తర్వాత నరాధమాహ, మానవుల్లో అధములు, మాయయాపహృత జ్ఞాన, మాయా ప్రభావం వల్ల తమ విశేష జ్ఞానాన్ని నశించిన వాళ్ళు, సమాజంలో తప్పుదారి పట్టిన మేధావులు. వాళ్ళు చాలా ఇంటెలిజెన్స్, కానీ వాళ్ళు ఏం చేస్తారు, తప్పుదారి పట్టడం అంటే వాళ్ళు భగవంతుని గుర్తిద్దామా, లేకపోతే ఆత్మని గుర్తిద్దామా, ఆత్మ ఎంత సైజులో ఉంటుంది, దాన్ని పట్టుకోవడం ఎట్లాగూ. ఈ ప్రయోగశాలల్లో పరీక్షలు చేస్తూ వాటి ఎన్ని గ్రహాలు ఉన్నాయి, ఆ గ్రహంలో ఎవరున్నారు, ఇవన్నీ కూడా పరీక్షలు చేయటంలోనే వాళ్ళ జీవితం అయిపోతూ ఉంటుంది మాయాపహృత జ్ఞానులు. అంతేగాని వాళ్ళు భగవంతుడిని గుర్తించలేరు. భగవంతుడి శక్తి మూలంగా ఇది మొత్తం ఏర్పడింది అనేది వాళ్ళు గుర్తించలేరు. వాళ్ళకి తెలివితేటల జ్ఞానం ఉంటుంది, కానీ ఆ జ్ఞానం నశించిన వాళ్ళుట. ఆ జ్ఞానం అంటే ఆత్మ వేరు, శరీరం వేరు అనేది జ్ఞానం. ఆత్మ జ్ఞానం లేనటువంటి వాళ్ళు మాయాపహృత జ్ఞానం అంటే. ఆసురం భావం ఆశ్రిత, రాక్షస గుణాలు కలిగిన ఉంటారు. రాక్షస గుణాలు అంటే వాళ్ళు నేను నాది అనేటువంటి అహంకారంతో అంతా నాకే చెందాలి అనే దీంట్లో ఉంటారనమాట. ఏ అందమైన వస్తువు కనిపించినా అది నా సొంతం కావాలి అనుకుంటూ ఉంటారు. రాక్షస స్వభావం, రజోగుణం. అలాంటి వాళ్ళు భగవంతుడిని గుర్తించలేరు. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానే చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు అంటే ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు జిజ్ఞాసులు, సిరి సంపదలు కోరేవాడు మరియు ఆత్మజ్ఞానం కలిగిన వాడు అని 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. ఇప్పుడు ఆర్తులు ఎవరు? ఇక్కడ ద్రౌపది, గజేంద్రుడు,
గజేంద్రుడు అంత చాలా పోరాడతాడు 1000 సంవత్సరాల ముసలితో. పోరాడి లాస్ట్కి ఆయనకి ఆ పూర్వ జన్మలో చేసుకున్నటువంటి పుణ్యం మూలంగా భగవంతుడి గుర్తుకొస్తారు. ఇంకా చనిపోతానన్న పరిస్థితుల్లో భగవంతుడిని ప్రార్థన చేస్తారు, ఈ తట్టుకోలేకపోతున్నాను నేను అని చెప్పి. ఆ ప్రార్థన చేసినప్పుడు ఆ భగవంతుడు ప్రత్యక్షమయ్యి ఆయనకి మోక్షాన్ని ఇస్తారనమాట. ఫస్ట్ ఈ మొసళ్ళు మొత్తం కూడా ఈ భౌతిక సాగరం, ఈ భవసాగరంలో మొత్తం కూడా మొసళ్ళు ఉన్నాయి. ఆ మొసళ్ళు అనే బాధలు, భౌతిక లోకం అంటేనే అది సుఖ దుఃఖాల సమ్మళితం. సుఖం ఉన్నట్టు కనిపిస్తుంది కానీ పక్కనే దుఃఖం ఉంటుంది. ఆ మొసళ్ళు పట్టుకొని పీడిస్తూ ఉంటాయి, మనిషి గుర్తించలేడు. ఆ మొసలి పీడిస్తుంటే దాని చేత తప్పించుకుందామని ప్రయత్నం చేస్తాడు, దాని నుంచి బయటపడదామని, కానీ బయటపడలేడు. భగవంతుడి హెల్ప్ లేకుండా బయటపడలేడు దాని నుంచి. ఇక్కడ ఆర్తి, ఈమె ద్రౌపది అందరిని అడిగింది, సభలో ఉన్న వాళ్ళని ప్రతి వాళ్ళని అడిగింది రక్షించమని చెప్పి, ఇది కరెక్టా, ఈ విధంగా చేస్తున్నారు వీళ్ళు అని చెప్పినని. ఎవ్వరూ సరైన ఇది ఆమెకి న్యాయం చేయలేకపోయారు. లాస్ట్కి ఆమె భగవంతుడిని ప్రార్థించింది, భగవంతుడే వచ్చి ఆమెని రక్షించడం జరిగింది. ఆ సభలో, నిండు సభలో ఆమెను అవమానించాలని చూస్తాయి. ఇక్కడ జిజ్ఞాసులు వీళ్ళు కూడా ఆర్తితో ప్రార్థిస్తుంది ఈమె. ఈయన వెళ్తారనమాట వ్యాసుల వారు ఆ భార్యకి కడుపులో సుకుడు ఉంటాడు, బయటికి రానంటాడు. నాకు జ్ఞానం అనమాట ఆయన, నా జ్ఞానం మొత్తం పోతుంది, నేను బయటికి వచ్చానంటే నేను బయటికి రాని, భౌతికమైనటువంటి మాయ నన్ను చుట్టుకుంటుంది, రానంటాడు. అప్పుడు కృష్ణ భగవానుడిది ఎన్ని సంవత్సరాలు ఆమె మోస్తుంది, ఆమె బాధపడుతూ ఉంటే అప్పుడు వ్యాసులు వారు వెళ్తారు కృష్ణ భగవానుడి దగ్గరికి. వెళ్ళి ఇట్లా పరిస్థితి అని చెప్పి కృష్ణుడిని పిలుచుకొని వస్తారు. పిలుచుకొని వచ్చినప్పుడు నువ్వు రా, బయటికి రా, నీకేం భౌతిక మాయ చుట్టుకోదు, నువ్వు ఎప్పటికీ జ్ఞానిగానే ఉంటావు, రా బయటికి రమ్మంటే అప్పుడు ఆయన బయటికి వస్తారనమాట. సుకుడు రావటం ఏంటి, రావగానే వెళ్ళిపోతూనే ఉంటారు, ఇంకా బయటకు వచ్చేసి వెళ్ళిపోతారు. ఇంకా అడవుల్లో వెళ్ళిపోతూ ఉంటే పుత్ర అని ఎంబడి పడతారు. ఈయన అసలు ఎటువంటి సంస్కారం కూడా ఆయన చేయించుకోకుండా వెళ్ళిపోతారు. జ్ఞాని కదా, ఆ జ్ఞానికి సంస్కారం అవసరం లేదు, పూర్తిగా వాళ్ళకి ఆత్మజ్ఞానం కలిగి ఉంటుంది కాబట్టి వాళ్ళు వెళ్ళిపోతూనే ఉంటారు. అట్లా జిజ్ఞాసులు అంటే ఎవరంటే నైమిసారణ్యంలో ఉన్నటువంటి వాళ్ళు ఋషులు, మునులు, వాళ్ళందరూ కూడా భగవంతుడిని చూడాలి, భగవంతుడిని తెలుసుకోవాలనే జిజ్ఞాసతో ఉంటారు, ఆసక్తితో ఉంటారనమాట వాళ్ళు. అట్లనే ఇక్కడ సుకుడు చెప్తున్నారు చూడండి, సుఖదేవ గోస్వామి భాగవతాన్ని వినిపిస్తున్నారు. ఇక్కడ ఆసక్తితో వీళ్ళందరూ కూడా వింటున్నారు, భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకుంటున్నారు అనమాట. పూర్తిగా భగవంతుడి విజ్ఞానం, భగవంతుడి గురించి లీలలు, భాగవతం అంతా కూడా ఆ సృష్టి ఎలా ఏర్పడ్డది అన్నది మొత్తం కూడా భాగవతంలో ఉంది. అది మొత్తం కూడా చెప్తున్నారు సుఖదేవ గోస్వామి. పరీక్షిత్ మహారాజుతో పాటుగా మొత్తం అందరూ కూడా ఎక్కడెక్కడ వాళ్ళు ఋషులు అందరూ కూడా వచ్చారు వినడానికి. అంటే మనలాగా విమానాలు అవన్నీ కూడా లేవు. మన విమానం ఒకటి క్యాన్సిల్ అయిందంటే మన ప్రయాణం క్యాన్సిల్ అయిపోతుంది. వాళ్ళకి అట్లా కాదు, వాళ్ళకి మంత్రశక్తి మూలంగా వాళ్ళకి తెలిసిపోతుంది ఎక్కడ ఏది జరుగుతున్నది అన్నది, వచ్చేస్తారనమాట. నేను మనం చెప్పుకున్నాం కదా 6వ అధ్యాయంలో, ఆ యోగ పరిపూర్ణత కలిగి ఉంటారు వాళ్ళు. ఇక్కడ చూడండి, ఇక్కడ ధ్రువుడు 5 సంవత్సరాల వయసులోనే ఆయన నా తాతగారి కన్నా గొప్ప రాజ్యం నేను పరిపాలించాలనే దీంట్లో ఆయన వచ్చి తపస్సు చేస్తారు. అప్పుడు భగవంతుడు ప్రత్యక్షమవుతారు. భగవంతుడు ప్రత్యక్షమయ్యి చాలా ఘోరమైన తపస్సు చేస్తాడు. అర్ధార్థి అనమాట ఈయన, అర్ధార్థి. ప్రత్యక్షమైన తర్వాత ఇంకా ఆయన పాదాల దగ్గర తులసి వాసన, ఆ పాదాలను చూడంగానే ఆయనకి మారిపోతుంది మనసు, ఆ ధ్రువుడికి.
మారిపోయి నాకు మోక్షం కావాలి, నేను నీ దగ్గరే ఉంటాను, నాకు వద్దు రాజ్యం అంటాడు. లేదు లేదు, నువ్వు వెళ్ళి 36,000 సంవత్సరాలు పరిపాలించిరా. 36,000 సంవత్సరాలు పరిపాలించారట ధ్రువుడు. ఆ పరిపాలించిన తర్వాత ఒక ధ్రువ మండలాన్నే సృష్టించి ఇచ్చారు భగవంతుడు ఆయనకి. అలాగే ఇక్కడ అర్ధార్థ అనమాట, వీళ్ళ అర్ధార్థులు. ఈ సుగ్రీవుడు భగవంతుడు ఈయన రాముల వారితో మైత్రి కుదుర్చుకున్నాడు. ఎందుకు? ఆయన రాజ్యాన్ని అన్నగారు ఆక్రమించేశాడు, వాలి ఈయన్ని తరివేశాడు. అందుకని నా రాజ్యం నాకు ఇప్పించు, నా భార్య కూడా ఆయన అండర్లో ఉంది, నా భార్యని నా రాజ్యాన్ని నాకు ఇప్పించు అని మైత్రి చేసుకున్నాడు అనమాట ఈయన. ఇక్కడేమో వీళ్ళ అర్ధార్థులు, వీళ్ళు జ్ఞానులు. ఈ జ్ఞానులు ఏంటంటే నైమిసారణ్యంలో తపస్సులు చేస్తుంటారు, యజ్ఞాలు చేస్తూ ఉంటారు. వీళ్ళందరూ కూడా భగవంతుడిని చూడాలి అనేటువంటి దీంట్లో ఉంటారు. వీళ్ళు జ్ఞానులు భగవంతుడి విషయాలు తెలుసుకోవాలని, భగవంతుడిని చూడాలని, భగవంతుడి దీంట్లో ఆ భగవంతుడిని ఆనందపరిచే దీంట్లో ఉంటారు వాళ్ళు జ్ఞానులు. వాళ్ళందరూ కూడా నా భక్తులు అని చెప్పినాను భగవంతుడు చెప్తున్నారు. తేషాం జ్ఞానే నిత్యయుక్తః ఏక భక్తిర్విశిష్యతే. హరే కృష్ణ. 17. తేషాం జ్ఞానే నిత్యయుక్తః ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియః. వారిలో సంపూర్ణ జ్ఞానం కలవాడును, సర్వదా విశుద్ధ భక్తియుక్త సేవలో నిమగ్నుడైన వాడును అత్యుత్తముడును, అతనికి నేను మిక్కిలి ప్రియుడను, అతడును నాకు ప్రియుడు. ఈ నలుగురిలో కూడా నిత్యం భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు అని చెప్తున్నారు. అంటే ఆత్మజ్ఞానం అంటే భౌతిక వాంఛ కాలుష్యములన్నిటి నుండి ముక్తులైన ఆర్తులు, జిజ్ఞాసువులు, దరిద్రులు, జ్ఞానాన్వేషులను విశుద్ధ భక్తులు కావచ్చును అని చెప్పినాను. ప్రభుపాదులు వారి భాషల్లో రాస్తున్నారు. జయ ప్రభుపాద్. భక్తియుక్త సేవలో నిమగ్నమైన వాడును అత్యుత్తముడని భగవంతుడు చెప్తున్నారు. జ్ఞానం అన్వేషించువాడు తమ ఆత్మ భౌతిక దేహం కంటే భిన్నమైనదని గ్రహించును. ఇంకను అభివృద్ధి నందినప్పుడు అతడు నిరాకార బ్రహ్మను గూర్చియు ఆ పరమాత్మను గూర్చియు జ్ఞానం పొందును. అది ఆ జ్ఞానం అంటే ఏంటంటే పంపురుష తత్పురుష ఐక్య జ్ఞానం. ఆ భగవంతుడు అంటే ఏంటి, ఆ భగవంతుడితో మనసుని ఎట్లా అనుసంధానం చేయాలి, భక్తి యోగి మాత్రమే జ్ఞాని అని చెప్తున్నారు. జ్ఞానికి నేను ప్రియమైన వాడిని, భక్తి యోగి ఇతనంటే నాకు ఎంతో ఇష్టము, నాకు అతను ఎంతో ప్రియమైన వాడు అని చెప్తున్నారు. అంటే ఆత్మ ఆ పరమాత్మ యొక్క శక్తే అని ఎవరైతే తెలుసుకుంటారో, నేను అనేది ఎవరైతే వదిలేస్తారో వాళ్ళంటే నాకెంతో ఇష్టం. నేను అన్నది వదిలేసినప్పుడు ఎప్పుడు వదిలేస్తారా? భగవంతుడి ధ్యానంలో భగవంతుడి పూజ చేస్తూ ఉన్న వాళ్ళ భక్తులు మాత్రమే నేను అన్నదాన్ని వదిలేస్తారు. నేను అంటే ఏంటి? నేను అన్నది ఈ శరీరం కాదు, ఆత్మకి శరీరానికి భేదం ఉన్నది. శరీరం క్షణం, ఆత్మ ఎప్పటికీ కూడా శాశ్వతంగా ఉంటుంది అని మనం తెలుసుకొని భక్తి యోగంలో ఎవరైతే నెలకొంటారో వాళ్ళు ఆ భగవంతుడిని ఎవరైతే గుర్తించి ఆయన శక్తిని గుర్తించిన వాళ్ళు నాకు ఎంతో ప్రియమైన వాళ్ళు అని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఉదార సర్వ ఏవైతే జ్ఞానే త్వాత్మైవమేవ మతం ఆస్థిత సహి యుక్తాత్మా మామేవానుత్తమాంగతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. జ్ఞాని ఎవరంటే ఈయన, ఎవరంటే వ్యాసుల వారిని చూపిస్తున్నారు. వ్యాసుల వారు చాలా
వేదాలు రాశారు. మళ్ళీ ఉపనిషత్తులు, ఆ, తర్వాత ఎన్నో పురాణాలు ఎన్నో రాశారు ఆయన. అంటే అన్నీ కూడా ఆ భగవంతుడు చెప్పినటువంటివే. ఇప్పుడు వేదాలంటే ఏంటి? ఆ శబ్దం ద్వారా ఉండడాన్ని ఈయన తీసుకొని రచించడం జరిగింది. ఆయన సొంతంగా ఆయన రాసినవి కాదు, అన్నీ భగవంతుడి ద్వారా వచ్చినటువంటివి. అవన్నీ చేసినా కూడా ఆయనకి ఆత్మతృప్తి కలగలేదుట. ఆ భగవంతుడిది ఏదో నేను తృప్తి కలగట్లేదు, నాకేంటి అని చెప్తున్నాను. ఆయన గురువు గారు నారదుడిని అడుగుతారు, నువ్వు భాగవతం రచన చెయ్యి, అప్పుడు నీకు తృప్తి వస్తుంది. ప్రతి చోట కూడా, ప్రతి లోకంలో కూడా భాగవతం అనేది ఉంటుంది. ఆ లీలలు అనేవి భగవంతుడివి జరుగుతూనే ఉంటాయి, ఎక్కడ స్టాప్ ఉండవు దానికి. అన్ని చోట్ల జరుగుతూ ఉంటాయి లీలలు. అన్ని లోకాల్లో కూడా జీవులు ఉంటారు. అట్లా ఈ వ్యాసుల వారు ఆ భాగవతాన్ని రచించిన తర్వాత, ఆ భాగవతం అంటే ఏంటి? భగవంతుడి సృష్టి ఏంటి, భగవంతుడి స్వరూప శక్తి ఏంటి అనేది తెలియజేస్తుంది అనమాట. ఆధ్యాత్మిక శక్తి, భౌతిక శక్తి అంతా కూడా మొత్తం భగవంతుడే, అంతా కూడా వ్యాపించున్నారు. సర్వలోక మహేశ్వరం, అన్ని లోకాల్లో కూడా ఆయన ఉన్నారు అనేది తెలియజేస్తుంది. ఏ విధంగా ఉన్నారన్నది తెలియజేస్తుంది. జీవుడు ఏ విధంగా ఏర్పడ్డాడు, ఒక గర్భంలో ఒక శిశువు ఏ విధంగా ఏర్పడుతుంది అనేది కూడా మనకి భాగవతంలో చెప్తారు. అది ఏ విధంగా పెరుగుతుంది, పెద్దదవుతుంది. ఇప్పుడు సైంటిస్టులు మేము కనుక్కున్నాం అంటున్నారు. అవన్నీ కూడా మనకి ఎప్పటి నుంచో వచ్చినాయి, ఎప్పటి నుంచో పురాణాల్లో, మన వేదంలో ఉంది. అదంతా కూడా భాగవతంలో అది మొత్తం కూడా చెప్పడం జరిగింది. భగవంతుడి సృష్టి, భగవంతుడి శక్తి మొత్తం కూడా అనేది భాగవతంలో చెప్పిన తర్వాత ఆయన మనసు శాంతించుట. అది అలాంటి జ్ఞానం అంటే నాకెంతో ఇష్టము. ఆ భగవంతుడి గురించి పూర్తిగా తెలుసుకోవాలంటే జిజ్ఞాస ఎవరికైతే ఉంటుందో, భగవంతుడి శక్తి గురించి తెలుసుకునే వాళ్ళు ఏ విధంగా అయితే అన్యాభిలాషిత శూన్యం జ్ఞానకర్మ అనావృతం అనుకూల్యస్య కృష్ణానుశీలనం భక్తి రుచితే. అంటే పూర్తిగా ఎవరైతే ఆ భగవంతుడిని సేవిస్తారో వేరే అభిలాష ఏది వద్దు, నాకు ఆ భగవంతుడే అన్నీ అని ఎవరైతే నమ్మి సేవిస్తారో అలాంటి జ్ఞానులు అంటే నాకెంతో ఇష్టము. అతను నన్నే పరమగతిగా భావించి ఉంటాడు కాబట్టి అందుకని అతనంటే నాకు ఆత్మస్వరూపుడే అని ఎవరైతే అభిప్రాయపడతారు, ఎవరికైతే గుర్తిస్తారు వాళ్ళంటే నాకు ఇష్టం అని చెప్తున్నారు అనమాట ఆయన భగవంతుడు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. అనేక జన్మలలో ఆవరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు అరుదు. ఈ లోకం కలియుగం కదా, ఈ కలియుగంలో అసలు ఉండరు, చాలా తక్కువ. ఎంతమంది క్లాసెస్ అటెండ్ అవుతున్నారు, మధ్యలో బ్రేక్ చేసేస్తున్నారు. వాళ్ళకు వచ్చిన దాన్ని పట్టుకోలేకపోతున్నారు. సముద్రంలో కొట్టుకుపోతూ ఉంటాడు, ఒక తాడు తాడు వచ్చి అందించినప్పుడు ఆ తాడు పట్టుకోవడం చేత కావట్లేదు. ఒక తెప్ప వస్తుంది, ఆ తెప్ప మీద ఎక్కడం చేత కావట్లేదు, ఒడ్డుకు చేరుకోవటం చేత కావట్లేదు. ఆ మొత్తం కూడా ఆ సముద్రంలోనే అది ఒడ్డును చూసి తాడును చూసి పాము అనుకుంటున్నాడు. పాము అనుకొని భయపడిపోయి ఆ తాడు పట్టుకోవడానికి కూడా ఇదైపోతున్నాడు. అలాంటి వాళ్ళు కలియుగంలో ఎక్కువగా ఉన్నారు. ఆ కలి ప్రభావం అన్నమాట. దాని మూలంగా ఎవరు కూడా భగవంతుడిని గుర్తించలేకపోతున్నారు. వాళ్ళ బాధల్లో, వాళ్ళ దీంట్లో మొత్తం కూడా కొట్టుకొని పోతూ ఉన్నారు. అట్లా జన్మల్లో పుణ్యకర్మల ఫలితంగా ఎన్నో జన్మల్లో చేసినటువంటి పుణ్యం చేసుకున్నందువల్ల ఆ జ్ఞాని చివరికి జగత్తు మొత్తం అంతా కూడా సర్వం కూడా వాసుదేవమయం అని గుర్తిస్తారట. అంతా మొత్తం సర్వలోకి మొత్తం ఎక్కడ చూసినా భగవంతుడే కనిపిస్తున్నాడు. మొత్తం ఒక పువ్వు చూసినా పువ్వులో వచ్చినటువంటి అందం, ఆ రంగు కానీ ఆ వాసన కానీ అంతా కూడా భగవంతుడి సృష్టి. సెలయేరు చూస్తే భగవంతుడి సృష్టి. ఆ నీళ్లు తాగేటప్పుడు భగవంతుడా ఇంత మంచి తీర్థం ఇచ్చావు, నాకు నా ప్రాణం నిలబడుతున్నదంటే నువ్వే అని జ్ఞాని గుర్తిస్తాడు.
ఆ భక్తుడు అనమాట. అలాంటి భక్తులు చాలా అరుదు అని చెప్పినని భగవంతుడు చెప్తున్నారు. అలాంటి వాళ్ళు ప్రభుపాదుల వారు 70 ఏళ్ల వయసులో ఆయన ఎంత కష్టపడ్డారంటే, ఎన్ని అవమానాలకు గురయ్యారంటే, ఈ కృష్ణ చైతన్యాన్ని మనకి పంచటం కోసంగా ఆయన చాలా చాలా కష్టపడ్డారు. వేరే దేశాలకు వెళ్ళి ఆ చలిలో సరైన వస్త్రధారణ లేకుండా, సరైన ఇల్లు లేకుండా అంత కష్టపడ్డారు. ఎలా కష్టపడ్డారు? కష్టం అనుకోలే అది ఆయన. ఎంతసేపటికి కృష్ణ చైతన్యం, కృష్ణ చైతన్యం, కృష్ణుడిని వీళ్ళకి దగ్గరగా చేయాలి, కృష్ణుడికి దగ్గరగా చేయాలి వీళ్ళని. ఈ ఆత్మలన్నీ కూడా ఈ మోహవశంలో పడి కొట్టుకుపోతున్నాయి వీళ్ళు. వీళ్ళని అందరినీ దగ్గరికి చేయాలి. పాపంతో కూడుకొని ఉన్నారు వీళ్ళందరూ కూడా. వీళ్ళని పరిసిద్ధులుగా మార్చి వీళ్ళని దగ్గరికి చేయాలి భగవంతుడికి అనే దీంట్లోనే వాళ్ళు ఆయన చాలా కష్టపడ్డారు. అలాంటి వాళ్ళు చాలా అరుదుగా ఉంటారు అని చెప్పినాను భగవంతుడే చెప్తున్నారు అనమాట. మహానుభావులు అనమాట వాళ్ళు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆనందించే వాళ్ళు అల్పబుద్ధి అంటే వాళ్ళకి చాలా తెలివితేటలు తక్కువగా ఉంటాయి. తక్కువ ఉండి వాళ్ళు ఏంటి చిన్న కష్టం వచ్చినా కూడా ఓర్చుకోలేరు. ఈ భౌతికమైన లోకం కష్టాలమైవే కలి ప్రభావం చూపిస్తూ ఉంటుంది. దాని మూలంగా మనం ఆ కష్టం ఓర్చుకోలేక ఒక దేవతని, ఈ దేవతను కొలిస్తే నీకు పెళ్ళి అవుతుంది, ఈ దేవతను కొలిస్తే నీకు ధనం వస్తుంది, ఇవన్నీ కూడా వేదాల్లోనే రాశారు. అందుకే ఆయనకు అసంతృప్తి అనమాట. అవన్నీ ఫలితాలు రాసుకుంటూ నేను అన్నీ కూడా కూర్చున్నాను. అసలు భగవంతుడు అంటే ఏంటి? మన మానవుడు ఎక్కడికి చేరాలి? ఆ భగవంతుడిని గుర్తించి ఆ భగవంతుడి ధామానికి చేరుకోవాలి, ఆయన సేవలో నియుక్తులు కావాలి అనే విషయాన్ని రాయలేకపోయారు ఆయన. తర్వాత రాశారు, భాగవతంలో రాశారు. మానవ జీవిత లక్ష్యం ఏంటి? ఆ భగవంతుడి పాదాల దగ్గరికి చేరటమే అనేది భాగవతం ద్వారా తెలుస్తుంది మనకి. పరమ భక్తులుగా మారిపోతారు భాగవతోత్తములు. ఆ దేవతలందరినీ కొలిస్తే ఏంటంటే ఈయన ఏర్పాటు చేసినటువంటి వాళ్ళే ఈ దేవతలందరూ కూడా. అది ఆ కొలవటం ద్వారా ఫలితాలు ఆశిస్తూ ఉంటారు. ఆ ఫలం అయిపోగానే వీళ్ళ జీవితం అయిపోతూ ఉంటుంది. 40 రోజులు అయిపోయిందంటే 40 రోజులు ముసలి వాళ్ళు అయిపోయినట్టు ఆయువు అయిపోయింది 40 రోజులు. అది తెలుసుకోలేకపోతున్నారు. తెలుసుకోలేక ఇక్కడే ఫలితాలు ఆశిస్తూ కొలుస్తూ ఉంటారు. కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. ఆ భక్తులైన వాళ్ళు ఎవరో కొంతమంది ఉంటారు, వాళ్ళు మాత్రమే నన్ను కొలుస్తారు. కొలిచి నా ధామానికి చేరుకుంటారు. ఫలితం ఆశించకుండా భగవంతుడి ఆనందమే నా ఆనందం అనుకొని భగవంతుడిని సేవిస్తారు. అలాంటి వాళ్ళు చాలా అరుదుగా ఉంటారు. వాళ్ళు మాత్రమే నన్ను చేరుకుంటారు అని చెప్తున్నారు ఇక్కడ. హరే కృష్ణ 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 హరే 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 రామ హరే రామ హరే హరే. హరే కృష్ణ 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 హరే హరే. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తా యాంతి మామపి. అది ఈ శ్లోకం. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావం అజానంతో మామావ్యయం అనుత్తమం. ఆకారం లేదనుకుంటారు భగవంతుడికి. భగవంతుడికి ఆకారం లేకపోతే మన బీద ప్రదాత ఆయన మనకెట్లా వచ్చింది ఆకారం? మనకున్నట్టే భగవంతుడికి కూడా ఆకారం ఉంటుంది. నిరాకారి కాదు ఆయన. మనకు కనిపించనంత మాత్రాన ఇప్పుడు ఎలక్ట్రిసిటీ మనకు కనిపించదు. కనిపించకపోతే దాంట్లో ఉన్నది ఎలక్ట్రిసిటీ ఉంది అని ఎలా తెలుస్తుంది? టెస్ట్ పెడితే తెలుస్తుంది. ఆ భగవంతుడు కనిపించాలంటే అంత జ్ఞానం తెచ్చుకోవాలి నువ్వు. అంత జ్ఞానివైతేనే కనిపిస్తుంది, అంత భక్తుడైతేనే కనిపిస్తుంది. భగవంతుడు కనిపిస్తారు. నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను ఇంతకు ముందు నిరాకారణిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినానని తలుస్తారు. వారి అల్ప జ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. ఆ రూపం అన్నది ఎప్పటికీ కూడా శాశ్వతం భగవంతుడిది.
అది గుర్తించలేరు. ఇంద్రుడు కూడా గుర్తించలా, బ్రహ్మదేవుడు కూడా గుర్తించలా. ఆ కృష్ణ భగవానుడు వస్తే ఆయన పరీక్ష చేశారు వాళ్ళు. ఇంద్రుడు పరీక్ష చేశాడు, బ్రహ్మదేవుడు కూడా పరీక్ష చేశారు. దేవతలు కూడా గుర్తించలేరు. ఎవరు గుర్తించగలరు? పరమ భక్తుడు ఎవరైతే, జ్ఞాని ఎవరైతే ఉంటారో ఆ భక్తుడు మాత్రమే గుర్తించగలుగుతారు. వేదాహంసవతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవదేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను. అన్నీ పూర్వం మన ఏ జన్మలో ఉన్నాం అన్నది భగవంతుడికి తెలుసు. నెక్స్ట్ మనకి ఏ జన్మ వస్తుందో కూడా ఆయనకి తెలుసు. మనం చేసే కర్మలన్నీ కూడా ఆయన చూస్తూ ఉన్నారు. పరమాత్మ రూపంలో మన లోపల ఉండి మన నిర్దేశాలు ఇస్తున్నారు మనకి అన్నీ కూడా. ఈ చెయ్యి ఎత్తుతున్నామంటే ఆయనే, ఆయన చైతన్య, మన ఆత్మకి చైతన్యం వస్తుంది భగవంతుడి ద్వారా. దాని ద్వారా చైతన్యం మూలంగా మనం అన్నీ కూడా చేయగలుగుతున్నాం. అది భూత భవిష్యత్ వర్తమాన కాలాలన్నీ కూడా తెలుసు భగవంతుడికి. తండ్రికి మన మన పుట్టుక తెలుసు, మన తర్వాతది కూడా తెలుస్తుంది. తండ్రికి మనం కొంచెం పెద్దవాళ్ళం అవుతాం. అయిన తర్వాత మన పూర్వం ఏంటి, మనం చిన్నప్పుడు ఏం చేసామన్నది మనకి తెలియదు. కానీ మన పెద్దవాళ్ళు చెబుతూ ఉంటారు, ఒరే నువ్వు చిన్నప్పుడు ఇట్లా ఉండేవిరా వాడివిరా అని. అట్లా భగవంతుడికి తెలుసు. తండ్రితో కాదు, భగవంతుడు ఇంకా ఇంకా తర్వాతది కూడా తెలుస్తుంది ఆయనకి. భగవంతుడికి నెక్స్ట్ ఏంటన్నది కూడా తెలుస్తుంది, కానీ మనకి తెలియదు. అర్జున, దేవాదేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. ఏ ఏ ఏ జన్మలు వస్తున్నాయి, వీళ్ళకి ఏ దేహం తీసుకుంటున్నారు అన్నది కూడా ఆయన సాక్షిపుత్రుడిగా చూస్తూ ఉంటారు మనలో ఉండి, ప్రతి జీవుణ్ణి కూడా. కాబట్టి ప్రతి జీవి గురించి కూడా ఆయనకు తెలుసు. అదే చెప్తున్నారు ఇక్కడ, ప్రతి జీవి గురించి కూడా నాకు తెలుసు, కానీ నన్ను వాళ్ళు గుర్తించలేకపోతున్నారు, నా గురించి వాళ్ళకి తెలియదు అని చెప్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మ చర్యలు పూర్తిగా నిర్మూలింపబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. పూర్తిగా వాళ్ళు ఆ భగవంతుడి సేవలో నియుక్తమై ఉంటారు, నియుక్తులై ఉంటారు. ఆ పాపాలన్నీ కూడా వాళ్ళకి ప్రక్షాళనం అయిపోతాయి. ప్రక్షాళనం అయిపోయిన వాళ్ళు మాత్రమే నా సేవ చేయాలి అనేటువంటి కోరిక కలుగుతుంది వాళ్ళకి. లేకపోతే కనుక దాంట్లోనే ఆ మురుగులోనే, ఆ మురికి కడుక్కుంటూ ఆ మురుగులో మునిగిపోతూ ఉంటాం. ఆ మురుగు పోదన్నమాట, ఆ వాసనతోనే ఉంటాం మనం. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చేయే విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. దేవాదేవుడు నేను సమస్త జగత్తుకు, దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకొని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను తెలుసుకొని ఉంటారు. అన్ని యజ్ఞాలకు కూడా అధిదైవం ఎవరు అంటే కృష్ణ భగవానుడే. ప్రతి యజ్ఞానికి కూడా దేవాదేవుడు, సమస్త జగత్తుకు కూడా కారణభూతుడు ఎవరంటే ఆయనే. దేవతలకు కూడా ఆయనే ప్రభువు అని ఎవరైతే పూర్తి భావనలో, ఎవరైతే మొత్తం తెలుసుకొని ఉంటారో అలాంటి వాళ్ళు మరణ సమయంలో కూడా నన్ను తెలుసుకొని ఉంటారు. ఇక్కడ భీష్ముల వారు, ఈ భీష్ముల వారు అంపశయ్య మీద ఉన్నారు. అంపశయ్య మీద ఉన్నప్పుడు ఆ భగవంతుడు వచ్చారు, అక్కడ కాళ్ళ దగ్గర నిలబడ్డారు. చూడండి అక్కడ భీష్మ స్తుతి అని భీష్ముల వారు స్తుతి చేస్తారు. శ్లోకాలు, భీష్ముడు చెప్పినటువంటి శ్లోకాలు మనకి భాగవతంలో ఉన్నాయి. ఆయన ప్రార్థిస్తారు భగవంతుడిని. అలాగే విష్ణు సహస్రనామం కూడా చెప్తారు. ధర్మరాజుకి అన్ని రాజుగా ఏ విధులు, ఏ విధంగా పరిపాలించాలి అవన్నీ కూడా
దగ్గరుండి చెప్పిస్తారు ధర్మరాజుకి భీష్ముల వారి ద్వారా. దాహం అవుతున్నదంటే ఆ గంగాదేవిని తెప్పిస్తారు అర్జునుడికి చెప్పి. అన్నీ కూడా తన దగ్గరుండి అన్నీ, మనం ఏది కూడా ఫలితం ఏది ఆశించక్కర్లా, ఆయన ద్వారా అన్నీ మనకు ఆ టైంలో ఏది కావాలో అన్నీ కూడా అవే వస్తూ ఉంటాయి. మనం చేయాల్సిందల్లా భక్తి మాత్రమే. ఆ భగవంతుడిని గుర్తించి భగవంతుడి సేవ చేసుకుంటూ ఉండాలి మనం. వేరే ఇంకేవి కూడా అన్యథా ఏవి కూడా మనము కోరుకోకూడదు అనమాట. సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి శుచః అని చెప్తున్నారు భగవంతుడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.